ហើយជាប្រមួយរយឆ្នាំមុនគ្រិស្តសករាជប្រជាជននៅក្រុងយេរូសាឡឹមមិនបានគោរពតាមព្រះបញ្ញត្តិព្រះឡើយលីហើយជាព្យាករៃម្នាក់ដែលបារម្ភចំពោះការប្រព្រឹត្តរបស់ពួកគេលោកបានអធិដ្ឋានសម្រាប់ពួកគេហើយទទួលការនិមិត្តដ៏អស្ចារ្យមួយមកពីព្រះប៉ៃតលើព្រឹត្តិការណ៍ពិតដោយដែលបានកត់ត្រានៅក្នុងព្រះគម្ពីរម៉ូម៉ុនសក្ខី Sung bạc hiệu ấy sung tù hong. Tì krong Jerusalem, trở tại Pride chất. Ma pum nu sao tê, tì krong Jerusalem, đọt hôm nâng trở bông plan chào. Ao tì krong Jerusalem, chỗ liêng sâm áp sẽ kể tôi chưa rất chân phi đúng chất nè. Cá bông plei bông plan, bàn sạch hai sâm rạp bán đầy tầng mù nâng trở công tích chào. Sầm rắp nẹ tăng ọc nìa, nẹ nà tài mân cổ rộp tam prea mân tu rộp bọc prea mật chá. Núc đàn đầy chân mùl, cú tài trơi bông phán chào. Áo prea mật chá chì prea, đồ miên mà hất rất chì prea vô bây đà rộp tăng ọc. Sống trông sắp lưu nữ biệt bỏ lý hay chiếc bà bòm ra trông phong cho. Đồn chất bà bòm ra trông. Chứ chắp xâm rạp bà lưng con trai tương lai nữ khăn ông tì krong Jerusalem. Tù bông cung phây bà rùi chung bố ca bòm phách bòm phán đài rong chăm bố kê. Bà bố kê mình bòm phái chất chân phí sạc đầy tất chật sắc lòi. Lý hay ơi. Nẹ miên bố hơi đòi xa xích đầy chùm nư rồi bỏ nẹ. Nhi phải. Xôm. Dốc bia, mơ bia phong. Bạn bụng. Bụng, ta bụng mình ấy tì rứ. Mình ấy tì, ọ con con. Lì hải. Sao rồi? Biên ở vầy cạt lang. ព្រះអម្ចាស់ទ្រង់មានបន្ទូលមកឪពុកបន្ទាប់ពីការត្រឡប់មកពីទីក្រុងយេរូសាឡឹមវិញឪពុកពេញដោយព្រះវិញ្ញាណឪពុកបានបណ្ដែតអារម្មណ៍នៅក្នុងការនិមិត្តមួយថែមទាំងបានឃើញឋានសួគ៌បើកចំហហើយឪពុកឃើញព្រះកំពុងតែគង់នៅលើបល្ល័ង្ករបស់ទ្រង់ឪពុកបានឃើញមួយអង្គយាងចុះមកពីកណ្ដាលផ្ទៃមេឃ ដែលរស្មីរបស់ទ្រង់ភ្លឺត្រចះត្រចង់ជាងព្រះអាទិត្យពេលថ្ងៃត្រង់ទៅទៀតហើយឪពុកបានឃើញមាន12នាក់ទៀតចុះមកតាមដែរមួយអង្គដែលយាងចុះមកដំបងបានឈរនៅចំពោះមុខឪពុកហើយប្រទានគម្ពីរមួយឲ្យឪពុក
nơi bề đại ở bộ công phong tây an nơi ở bộ bộ pin tây đói bề bình yên nơi bề ôm cha hỏi minh rừng chư tràn đại ở bộ ban an tha tì kinh Jerusalem nâng trời bầm phàn chào ta bề ôm cha chẳng ai dưng thưa đôi mặt đây rừng đó cha chỉ cái ca đó bỏ bề chỉ bề đó miền mật rệt khiêm đứng thà trung nâng mình thưa ao chư chấp đo ở nền nhà đại mộc trung ao vi nhiệt lời trung ban bàn chỉ ở bốc ao bọc cả nơi cả tiếng lai đại ở bốc ban khơi nâng lử đo bề chỉ chôn ti krong Jerusalem ប្រជាជននៃទីក្រុងយេរូសាឡឹមខ្ញុំលីហៃខ្ញុំបានរស់នៅក្នុងទីក្រុងយេរូសាឡឹមអស់មួយជីវិតរបស់ខ្ញុំខ្ញុំជាមនុស្សដែលមានសេចក្តីកោតខ្លាចចំពោះព្រះខ្ញុំមានការនិមិត្តមួយដែលស្ថានសួគ៌បោះចំហហើយខ្ញុំបានឃើញព្រះកំពុងតែគង់នៅលើបល្ល័ង្ករបស់ទ្រង់លោកគឺជាហោរាឆ្កួតខ្ញុំបានឃើញ ការជាច្រើនពីទីក្រុងយេរូសាឡឹមថានឹងត្រូវបំផ្លាញចោលហើយប្រជាជនក្នុងទីនោះក៏ដូច្នោះដែរលោកគឺជាមនុស្សភ្លីភ្លើមនុះនឹងត្រូវវិនិច្ឆ័យដោយដាវហើយអ្នកផ្សេងទៀតនឹងនាំទៅទីក្រុងបាប៊ីឡូននេះក៏ព្រោះតែសេចក្តីទុច្ចរិតនឹងអំពើគួរឲ្យស្អប់ខ្ពើមរបស់ប្រជាជននៃទីក្រុងយេរូសាឡឹមលោកឯងហើយដែលត្រូវវិនិច្ឆ័យដោយដាវមានព្រះមេស៊ីមួយអង្គយើងមកដែលជាអង្គនឹងត្រូវគ្រប់ពិភពលោក គាត់និយាយខកយើងទេខ្ញុំនិយាយការពិតស្លាប់គាត់ទៅស្លាប់គាត់ទៅសូមស្តាប់ ខ្ញុំពិតជាមិនយល់ពីគាត់ទេ ទីក្រុងនេះមានហោរាជាច្រើន ហេតុអីពុកយើងជាអ្នកនិយាយទៅវិញ គាត់មានការសុបិន គាត់សុបិនតែគាត់ទៅ ហេតុអីចាំបាច់ប្រាប់អ្នកដទៃទៀត តើបងគិតថាវាជាការពិតដែរទេ ទូវាពិតឬមិនពិត តែវានឹងបំផ្លាញគ្រួសារមួយនេះ លេមិន មានរឿងអីពុក មកជួបជុំគ្នា ទីក្រុងយេរូសាឡឹមគឺ កូនរបស់ពួកគេពេញ ដោយសេចក្តីទុច្ចរិត ពួកគេបានបញ្ចេញនូវអំពើទុច្ចរិត ពីចិត្តរបស់ពួកគេមកក្រៅ មានមនុស្សល្អជាច្រើននៅតាមក្រឹត្យវិន័យរបស់លោកម៉ូសេ មានអ្នកផ្សេងទៀតដែលព្យាយាមរកផ្ដាច់ជីវិតឪពុក ព្រះអម្ចាស់បានមានព្រះបន្ទូលមកឪពុកក្នុងសុបិន ព្រះអម្ចាស់បានបញ្ជាឪពុកឲ្យនាំក្រុមគ្រួសាររបស់ឪពុក ចាក់ចេញទៅវាលរហោស្ថាន លេមិននិងលេមយួល កូនរៀបចំអូសម្រាប់ការធ្វើដំណើរដល់វិញឆ្ងាយ យូប៉ុណ្ណា ជាពេលមួយដែលយើងមិនត្រឡប់មកក្រុងយេរូសាឡឹមវិញទេ អញ្ចឹងយើងបោះបង់ចោលផ្ទះយើង សាមនីហ្វៃ ជួយមើលដៃកូនប្រមូលគ្រឿងផ្គត់ផ្គង់ទាំងអស់ដែលយើងត្រូវការធ្វើដំណើរ បាទពុក លោកឪពុក កូនសូមអង្វរ ព្រះអម្ចាស់បានបញ្ជា បាទលោកឪពុក បងនិយាយត្រូវហើយ ឪពុកយើងពិតជាឆ្កួតមែន គុំនិយាយ ទុកវាចោលទៅ ប៉ុន្តែពុកយើងអាចលក់វាបានណា ឬក៏សម្រាប់ ការប្រើប្រាស់ យើងត្រូវបានបញ្ជា កុំឲ្យយកអ្វីទាំងអស់ លើកលែងគ្រួសារ គ្រឿងផ្គត់ផ្គង់និងតង់ប៉ុណ្ណោះ ធ្វើតាមឪពុកទៅ លែងយល់ ទុកមាសនិងប្រាក់ចោល តាមព្រះអម្ចាស់បញ្ជា Thank you.
thôi. Dương ọc con trung trong phố sẽ đầy mít tè khát ra nà ra bỏ trung. Nông ca ca bìa nâng rung đó dương bì ca bòm phàn trong Jerusalem. Dương ạ tít hàn ọc bè bộ bè đà thà trung nâng đất nôm dương ọc chlòng cắt tì ra hào sàn nì hỏi thà dương nâng minh chung nưa đà tạm trung. Hạt ơi, dương trời sạp tạm ông cô ra bỏ con. Có chưa bỏ rõ bênh đòi ca nì mất. Cột bán nôm dương trên bị đàn đầy kê ở cò rồi bỏ dương. Hai xâm rạp ấy kê. Đã bây viên nên được nông tìa hào thà nữa ấy. Dương rong tục đôi xa ca sổ màu xa mai đổ lùng ngôn khá lâu này đuông chất bỏ cột. Côn mần đang bị ca bỏ bớt rồi bỏ bớt để bán bằng cát côn tê. Lê mần. Xong ấy côn bán đôi chia tuân lê ni. Đại bần tò hô tờ rô bỏ phốp nây xì kê đầy sô chất tiếng ọ. Hai lêm dù. Ở côn nâng bán đôi chia chơi rông phân nôm ni. Đại rừng mồm, hạc chọc chuôn, khăn ông ca càng tạm bệnh bệnh nhạc tiếng lai rồi bỏ bệnh ông cha. Các nhóm mình chưa tê tha, tì krong Jerusalem, đại chỉ tì krong đã ở cha nu, ai trở bỏng phán cháu tạm bị rồi bỏ hào ra lai. Côn rô khăn ní miên chết rừng rù, hồi côn rô khăn ní miên chết rừng rù đôi chân chết Giu-đa, đại rô nơi krong Jerusalem, đại rô xâm nạp ở bốc đôi chân học đai. Trung cư chìa bria. Hồi nơi khốn nông sẽ cất đây mì ta cả ra nà đó cha ra bỏ trung. Nụ dương tự bàn đó lên bì ca bòm bệnh bòm phàn. Bật sân bà dương cân tam bà nhà ra bỏ bria. Nụ dương nâng tự tố bàn chục chây. Bà dương mình phương đâu chứ này tì. Nụ dương nâng tự bị nè. Ta bọn chưa với đại bụng như vậy tí. Chưa. Hai đồ với. Khi nhóm xuống đó bảo mệt cha. Hai trung ban mặc chụp khi nhóm. Hai trung ban mặc tôn chất khi nhóm. Thưa khi nhóm chưa. Bọn chưa bảo ôn như vậy.
ព្រះអម្ចាស់អើយខ្ញុំអធិដ្ឋានដើម្បីបងប្អូនប្រុសរបស់ខ្ញុំគឺលឹមមិននឹងលឹមយួនបេះដូងរបស់គេទាំងពីរគឺរឹងទៅទឹងនឹងព្រះអម្ចាស់ណាអបិដាអើយកូនសោកសៅចំពោះពួកគេ នីហ្វាយអើយអ្នកមានពរហើយដោយសារសេចក្តីជំនឿរបស់អ្នកដែលអ្នកបានស្វែងរកយើងដោយចិត្តរៀបសារហើយដោយដែលអ្នកត្រូវបានរក្សានៅបទបញ្ញត្តិរបស់យើងនោះអ្នកនឹងរីចម្រើនហើយអ្នកនឹងត្រូវបានដឹកនាំទៅកាន់ដែនដីសន្យានៅពេលបងប្អូនរបស់អ្នកបះបោប្រឆាំងនឹងអ្នកនោះពួកគេនឹងត្រូវបណ្ដេញចេញពីប្រភពរបស់ព្រះអង្គម្ចាស់ម្យ៉ាងទៀត បើអ្នកប្រតិបត្តិតាមបទបញ្ញត្តិយើងទាំងប៉ុន្មាននោះអ្នកនឹងក្លាយជាមេដឹកនាំនិងជាអ្នកត្រួតត្រាលើបងៗរបស់អ្នក